นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สุวัณณตา สุสรตา สุสันธานัง สุรูปตัง อธิปัจจัง ปริวาโร สัพพเมเตนะ ลัพพติติ ขอความนอบน้อมจงมีแด่พระรัตนตรัย อันเป็นที่พึ่งเคารพสูงสุดของเทวดาและมนุษย์ทั้งหลายด้วยเสียงกล้าว ขอถวายความเคารพพระเถรานุเถระ ขอโอกาสคณะสงฆ์เพื่อจะแสดงธรรม เจริญพรท่านญาติโยมผู้ที่มีศรัทธาต่อพระพุทธศาสนา หรือว่าต่อพระรัตนตรัย โดยวันนี้ท่านอาจารย์พระครูอุดมบลานุวัฒน์ เจ้าคณะตำบลศรีสงคราม มาชักชวนชาวบ้าน บ้านนาแก ทำบุญกฐินประจำปี ถามก่อน ใส่ไทบ้านนาแกจักคนอยู่นี่ บ่ นึกว่ามันบ่มีไทบ้าน มันบ่มีสิลงซะเนี่ย ถามนะ เอ้า เฮาคุยกัน ท่านบัดเทศน์นี่ สินะ มันคือยังบ่รู้เรื่องเด้ แม่นบ่ เทศน์ก็คือแสดง แต่ทีเนี้ยมันเคารพเกินไปอะ นั่นแม่ชีวัดใดล่ะ ไปบ่ทันพอข้าวเลย อาตมาไปแจ้วแม่ชี ไปก็นั่งหน้าอย่างดีเด้ แต่เพิ่นหั้งว่าแม่น วัดป่าก็มี วัดอื่นก็มี บ่มีแต่วัดป่าดอก มีแม่ชีน่ะ บาดนี้เพิ่นก็ไปคำนับอยู่หั่นละ เฮ็ดคือๆ เออ แม่นอยู่ สีดมพงบ่เป็น แต่ทีเนี้ย ไอ้ที่พูดเนี่ยคืออย่างเงี้ย เรามีเทศน์ แต่ว่าไม่รู้ว่าเทศน์เนี่ยจะเอาอะไร เอาถามไม่ออก เอ้า บ้านนี้ได้บ้านใหญ่เนาะ แต่ว่าสิมีคนมาฟังเทศน์หน่อยเด้ เออ มีคนฟังเทศน์หน่อย แต่ว่ามื้ออื่นนี่สิหลายอยู่ ตักบาตร ทานหลาย สอยนิ่น ทานหลาย ศีลหน่อย เกิดมาก็เลยรวย ขี้ร้ายบาดนี้ บ่ปันไผ โรคภัยก็หลาย มักบ่ หว่างมื้อแลงผู้ใดฟังวิทยุนั่นนี่ คือบ่ได้ถ่ายทอด ตอนเย็นนี่พูดเรื่องนี้นะ พูดเรื่องนี้แหละ เพราะว่าอะไร เพราะการฟังเทศน์เนี่ย อาตมาก็บ่แม่นเทศน์แล้วอันนั้นเด้ เทศน์นี่แนวอยากได้ แนวที่อาตมาอยากได้คือ สันรูปได้ส่ำนี้ก็พอละเนาะ อาจสิบ่ลอยปานใดดอก แต่ว่าพอไปวัดได้อยู่ แต่บัดนี้แนวอยากได้ อยากได้หยัง เทศน์นี่อยากได้หยัง อยากได้ปัญญานะ อยากได้ปัญญา เฮ็ดจั่งใดสิฉลาดคือเพิ่น เฮ็ดจั่งใดสิเจ๋งคือเพิ่น แล้วบาดนี้มัน คันมันเจ๋งแล้วมันสิเอาโลภะ เอาโทสะ เอาโมหะจั่งซี้นะออกได้ เพราะฉะนั้นเพิ่นก็เลย พระพุทธเจ้าเด้เพิ่นเว้า เริ่มต้นเลย สันฟังเนี่ย หนึ่ง ได้ฟังเรื่องที่บ่ทันเคยฟังนะ เรื่องบ่ทันเคยฟัง สอง เรื่องอันใดที่เฮาเคยฟังมาแล้ว เฮาก็สิเข้าใจเรื่องนั้นอย่างดี อันที่สาม ความสงสัยที่มันเคยมีอยู่ก็สิลดลง บ่ทันหมดดอก แต่ว่ามันสิลดลง พระพุทธเจ้าเพิ่นใช้คำว่า บรรเทาความสงสัยเสียได้ แปลเป็นภาษาเฮา แล้วอันที่สี่บัดนี้ ทำจิตให้เลื่อมใสนะ ทำความเห็นให้ตรงได้ แล้วก็อันที่สี่จะเกิดความเลื่อมใส พอเกิดความเลื่อมใสนี่ เลื่อมใสในพระรัตนตรัย เวลาจะทำบุญก็จะทำบุญเป็น เวลาจะทำทานก็ทำทานเป็น เวลารักษาศีลก็รักษาศีลเป็น บ่แม่นคือเขาเว้าคู่มื้อนี่เด้ ใช้ อันผู้ใดมารักษาศีลอุโบสถในนี่ อุโบสถ อุโบสถ หนึ่ง สอง สาม สี่ ห้า หก นะ สันบ่เคยมาก็บ่มาดอก แม่นบ่ ปานดึงขาเต่า สันบ่เคยได้ยิน บ่นั่นเด้ แล้วบาดนี้สังเกตบ่ ปัจจุบันนี่นะ เอาละ เฮา อันนี้มันของเก่าเด้เนี่ย ร่างกายนี่ของเก่า อันของใหม่ที่เฮาเฮ็ดนี่ ของใหม่ บ่แม่นเว้าเอาเองเด้ พระพุทธเจ้าว่ากรรมใหม่มันคืออะไร ยังโข ภิกขเว เอตรหิ กาเยนะ วาจายะ อุทะเจตสา อิทัง วุจจติ นวกัมมัง บุคคลทำกรรมอันใด ภิกษุทั้งหลาย บุคคลทำกรรมอันใด ในปัจจุบันนี้ ด้วยกาย ด้วยวาจา ด้วยใจ อิทัง วุจจติ นวกัมมัง นี้เรียกว่ากรรมใหม่ ถ้ากรรมใหม่อยากสวยเลยตอนเนี่ย สิเฮ็ดจั่งใด อยากสวยบ่ อยากสวย ถ้าอยากสวยให้ฟ้าวตาย กำลังอยากสวย สิเฮ็ดจั่งใดวะ เอ้า อันนี้ของเก่าเว้ยเนี่ยนะ เนี่ยของเก่าเด้เนี่ย ของเก่า ถ้าผู้ใดมีลูก เห็นของเก่า อยากให้เห็นของเก่า มีลูกสามคน สี่คน ผู้ชายก็ตาม ผู้หญิงก็ตาม ของเฮานี่นะ ถ้าผู้ใดงามกว่าหมู่ อันนั้นแสดงว่าแม่เฮ็ดหรือลูกเฮ็ด ถามในฐานะเจ้ามีลูก พ่อแม่ทุกคนมันอยากได้ลูกเด้ แต่บาดนี้ เนี่ย เมื่อกี้นั่งคุยกันอยู่นี่ มีตั้งแต่เรื่องยาบ้า บอกบ่ฟัง แม่นี่แหละเป็นคนออก เป็นคนเลี้ยงมานี่ เว้าบอกแล้วก็บ่ฟัง แล้วบาดนี้บอกบ่ฟังเอาไปไสบาดนี้ ถ้าซั่นมึงก็ไปอยู่นำหลวงพ่อซะไป พะนะ อันแนวบ่ดีเบิดเอามาให้เฮา มาแล้วก็มาสร้างเรื่องสร้างราวเด้อบาดนี้ อันนี้คือเรื่องชีวิตปัจจุบันเลย เทศน์ก็สิเทศน์เรื่องนี้แหละ บ่แม่นว่าท่านทั้งหลายฟังเทศน์แล้วจะไปสวรรค์ บ่แน่ดอก บ่แม่นเฮาเฮ็ดอย่างเดียวเด้ เฮ็ดอย่างเดียวคือพระอริยเจ้า คือเฮ็ดกุศลอย่างเดียว สิให้ทำบาป สิให้ตัดคอก็บ่เฮ็ด ของเฮามารักษาศีลอุโบสถมื้อนี้ล่ะ มื้ออื่นเมือบ้านก็สิไปสอนคือเก่า แม่นบ่ เป็นแนวนั้น อันนี้บ่แม่นว่าทุกคนสิเฮ็ดจั่งซั้นเด้ แต่ว่าเว้าให้ฟังว่า มารักษาศีลมื้อนี้ มื้ออื่นเช้าก็ไป บ่แม่นหยังดอก เห็นไทบ้าน เพิ่นก็หูก็บ่ดี เพิ่นก็ไปรักษาศีลอุโบสถนั่นละ บาดนี้มื้อหนึ่งอาตมาสิไปหยังบ่จัก ไปนั่งอยู่เทิงรถตู้ ไปนั่ง บาดนี้ลาวก็เอาหวิงห้อยบ่าไหล่ ย่างแต๊กแลกแต๊กแลกไป อาตมาก็เลยเปิดกระจกออก อีไปไสแล้ว อุ้ย พระ พะนะ โอ้ย ปานเห็นผีปอบบนรถ อุ้ย พระ ว่าซั่นว่า บัดนี้มาเว้า บัดนี้ โอ้ย เมื่อวานไปพ้อหลวงพ่อนะ บ่ได้จักเทื่อเลย พะนะ ที่ว่าพระพาซวยคือจั่งใดก็บ่จัก แต่บัดนี้สิด่าพระเด้ โอ้ย ไปพ้อพระองค์ห่านี่บ่ได้หยังจักเทื่อ สิว่าซั่น โอ้ย แทนที่เพิ่นว่า โอ้ย จะแม่นเพิ่นให้โชค แทนที่สิว่าเด้บัดนี้ ซั่นเฮ็ด ซั่นไปเทศน์แล้ว ซั่นไปเฮ็ดอันจั่งซี้แล้วบ่ได้หยังนี่ ว่าพระพาซวยเด้บัดนี้ แม่ก็คือกัน ซั่นลูกไปหาอยู่หากินบ่ได้ เว้าให้ลูกไป อาตมานี่เฮียนพี่สาวแม่นบ่ แล้วก็น้องสาวคนสุดท้าย ลูกเจ็ดแปดคน อันลูกชายไปหากินบ่ได้ เว้าให้ เขาถาม สูเฮ็ดหยังกิน ว่าซั่นเนาะ โอ้ย ต้มป่น สูปลามาแต่ไสวะ ลูกชายไปใส่เบ็ดได้สองโต ท่อของเจ้าของนี่แหละ พะนะ เพิ่นว่าเป็นลูกชั่วเด้น่ะ ลูกชั่ว หากินบ่ ว่าลูกชั่ว ว่าซั่นว่า โอ้ย ไปหากินก็บ่หมาน มันสิเลี้ยงลูกเลี้ยงเมียใหญ่บ่บุ พะนะ ดี เฮาบ่ได้ไปเลี้ยงเมียเนาะ อันเนี้ยเว้าจั่งซี้ แทนที่ คือมันบ่ย้องหั่นนะ เว้าง่ายๆ แทนที่ลูกไปหากินบ่หมาน โอ้ย บักนี่จะแม่นมันมีบุญ มันเฮ็ดบาปบ่ขึ้นจั่งซี้นี่ แทนที่สิว่าจั่งซั้นน่ะ ตั้งแต่หมอลำเขายังว่านะ เฮ็ดบ่ลง เฮ็ดบาปบ่ลง เขายังว่าอยู่ แม่น อันนี้เฮาไปหากินแล้วมันบ่หมาน ยังไปว่าให้เฮาเฉย มันสิเลี้ยงลูกเลี้ยงเมียมันใหญ่บ่ หากินก็บ่หมานจั่งซี้นะ อันนั้นคือวิถีชีวิตของเฮา แต่บัดนี้เฮาบ่ทันฮู้จักหยังเด้บัดนี้ เฮาบ่ทันฮู้จักบุญจักบาปซ้ำ พี้ละสิฮู้จักบุญตอนเฒ่าพี้ละ ลูกใหญ่หมดแล้ว ก็ดีเลยเด้ จั่งแม่ออกที่อันได้เข้าวัดเข้าวาเนี่ย ถ้าบ่มีคนดีอยู่เฮือน เจ้าสิได้มาวัดบ่ อันกำลังแต่งของทำท่าสิไปวัดว่าซั่น สิไปตายไสอีกล่ะเนี่ย ว่าซั่น สิไปบ่ ลูกก็ตาม ผัวก็ตามแล้ว ถ้ามันเว้าจั่งซั้นน่ะ โอ้ย กูเฮ็ดปืนลั่นใส่บักอันนี้ซะเนาะ พู้นแหล้ว แม่นบ่ มันต้องมีคนดี หนึ่งละ ลูกเฮาดี สอง หลานเฮาดี ใช่ไหม เฮาอยู่กับหลานน่ะ หลานเฝ้าบ้าน เฝ้าเฮือนให้ เฮาได้มาจั่งซี้ แล้วบัดนี้มันได้ฟังแล้วมันสิเฮ็ดจั่งใดบัดนี้ อย่าลืมนะ ร่างกายของเฮาสิงาม สิสวยปานใดก็ตาม สุดท้ายก็สิเฒ่า สิแก่ ตาที่เคยขีดคิ้ว เขียนคิ้ว เขียนตานี่ล่ะ สุดท้ายมามืนก็สิบ่ขึ้นแล้วบัดนี้ อาตมาเว้าความเก่าเด้ ป่วย หมู่ไปเยี่ยม ไปยามอยู่โรงพยาบาลพุ้นน่ะ เขาก็สิไปถามมันนี่แหละ นอนหลับบ่ นอนก็บ่หลับ สิบอกคำนี้ละ แล้วก็กินบัดเนี่ย กินข้าวแซ่บบ่ล่ะ กินข้าวก็บ่แซ่บ บ่ทันตายเด้ บ่ทันตายเด้เนี่ย ก็สิถามข่าวกันส่ำนี้ ลูกสิมีจักคนก็ตาม ไปยืนเบิ่งซื่อๆ บาดนี้ผู้ตายนี่ สมมุติว่าเงินอยู่บ้าน เงินอยู่ธนาคาร 5 ล้าน 10 ล้าน ซ่อยบ่ได้เด้บัดนี้ คนก็สิตาย หมอก็ได้ส่ำนั้นล่ะ มาทดลองยา เป็นยังไงหมอ เดี๋ยวลองทดยาชนิดนี้ก่อน ไม่รู้ว่าคนไข้จะตอบสนองไหม ประมาณเนี้ย เห็นบ่ หมอก็บ่ฮู้คือกัน บัดสุดท้ายอาตมาก็เว้าเรื่องบักวินัยไกรบุตรดารานะ เงินตั้ง 10 ล้านทุ่มลงมากับร่างกายนี่ หมดไปแล้ว 10 ล้าน หมอว่าไม่หาย แต่แม่นเฮาสิเฮ็ดบ่ โอ้ย ก็เก็บไว้ให้ลูกพุ้นล่ะแม่นบ่ มันก็สิคิดจั่งซั้น มันบ่หายอะ แล้วสุดท้ายเด้บัดนี้ สุดท้าย ตัวเฮาเองเนี่ย สิคิดเด้บัดนี้ สิคิดว่า คือตาบ่มืนแล้วนะ อาตมาเห็นยายที่ไปวัดนี่แหละ ก็คือกันกับสั่งได้เลยแม่ออก คือกันกับสั่งได้ ก็ไปวัดทุกวันพระ ไปถือศีล ก็ประมาณ 2 ปี 3 ปีแล้วบ่ ลาวเสีย บัดนี้ อาตมาก็เลยสิไปธุระบ้าน ก็เลยเข้าไปเบิ่งนะ ว่าเป็นหนัก ก็เลยเข้าไปเบิ่ง ลูกก็เอิ้นได้บัดนี้ ลูกก็เอิ้น แม่ แม่ หลวงพ่อหมา อันนั้น แม่ก็บ่มืนตาแล้ว อาตมาก็เลยเว้าว่า ยาย สิเมือบ้านก่อนเด้อ ซั่นเป็นหยังจะฟ้าวไปเด้อ ว่าซั่นว่า จะฟ้าวไปเด้อ กลับมาจั่งไป ว่า อาตมาไปบ้าน 2 มื้อ ว่ากลับมา พอแล่นเข้ามาฮอดบ้าน ตายพอดีพะนะ อาตมากลับมาแต่บ้าน พอแต่รถแล่นเข้าฮอดหัวบ้าน ตายพอดี เสียงปืนปังปัง เนี่ย มันคล้ายๆ กันกับว่ามันคือจั่งรอได้นี่นะ แต่ว่าตาบ่มืนแล้วเด้ ตาก็บ่มืน แล้วถ้ามันเป็นแบบไทบ้านนะ อาตมาก็เว้าเรื่องเก่าหั่นนะ ซั่นไปเบิ่งจั่งซี้แล้วบัดนี้ ก็เว้าส่ำนี่ล่ะ ไปยามคนป่วยนะ ก็ไปเว้าแค่นี้ พอพูดแค่เนี้ย บัดเวลาสิกลับมาเด้บัดนี้ ก็สั่งอีกละ กินข้าวหลายๆ สิได้มีแฮง สิได้เมียบ้านเฮา พะนะ ก็เว้าได้แค่นั้นแหละ หมดแนวสิเว้า เอาแนวไปฝากยามป่วยก็ คนป่วยก็บ่ได้กินเด้ คนไปเฝ้าจั่งได้กิน แล้วบัดนี้ว่าจั่งใดบัดนี้ กลับคืนมา ตอนอยู่โรงพยาบาลเว้าเรื่องตั๋วเด้ ตั๋วกินข้าวหลายๆ เด้อ พะนะ บัดกลับคืนมาบ้านเพิ่นเว้าอีกแนวหนึ่งบัดนี้ เป็นซะได้ล่ะ ไปยามคนป่วยนะ ว่าซั่นว่า เพิ่นก็ตอบขึ้นเลย โอ้ย บ่มาทางเฮาแนว ยังไปบอกเขากินข้าวหลายๆ อยู่เมื่อกี้นี่ กลับมาฮอดบ้าน บ่มาทางเฮาแนว ตายอย่างเดียว แล้วบัดนี้ เมื่อมันเป็นแบบเนี้ย คนสิเฮ็ดคือเฮานี่ บ่ย้านเด้ ทานก็ได้ให้แล้ว ศีลก็ได้รักษาแล้ว เทศน์ก็ได้ฟังแล้ว เทศน์นี่คือภาวนาเด้อ เฮ็ดให้มันเข้าใจ พอเฮ็ดเข้าใจแล้ว สิเฮ็ดทานก็ได้ สิเฮ็ดศีลก็ได้ คันเฮ็ดทานต้องมีเงิน ถ้าบ่มีเงินเฮ็ดบ่ได้ อย่างน้อยๆ ต้องมีความขยันเด้ สิใส่บาตรมื้ออื่นนี่ อย่างน้อยต้องขยันตื่นขึ้นมานึ่งข้าว บ่ซั้นก็ต้องมีคนไทเฮือนนึ่งข้าวให้ จั่งสิได้ใส่ คันสมมุติว่ายายอยู่ผู้เดียว ท่านสิมาใส่บาตร แล้วก็สิมาฟังเทศน์พร้อมจั่งซี้นะ เทศน์ฮอด 6 ทุ่ม สิอยู่บ่ล่ะบัดนี้ โอ้ย ย้านตื่นบ่ทัน โอ้ย ย้านตื่นบ่ทัน สิบ่ว่า แม่นบ่ เพราะมันโตผู้เดียว เพราะฉะนั้นมันก็คิดหลายด้าน เทิงอยากได้ทาน เทิงอยากได้ศีล เทิงอยากได้ภาวนา บัดนี้เพิ่นก็เลย พระพุทธเจ้าได้เว้า ทานก็น้อย ศีลก็น้อย ภาวนาไม่เจริญเลย เฮาสิเห็นอยู่ดอก ท่านมาวัดเนี่ย เอาของมาให้ฟ้าว ย้านบ่ทัน พอแต่เพิ่น สมาทานศีลแล้วเด้ พอแต่เพิ่นสมาทานศีลแล้ว ก็ฟ้าวสิไปไฮ่ไปสวน ก็เลยลงวัดไปเลยบัดนี้ บ่ได้ฟังเทศน์จักเทื่อ ได้ตั้งแต่ทานกับศีล ศีลก็น้อย ทานก็น้อยทีนี้ แล้วไปทานน้อยศีลน้อยจะไปไหน มันมีในพระไตรปิฎกมีอยู่ที่เดียว ที่พระพุทธเจ้าตรัสว่า มนุสสะโท ภะกะยัง อุปปัชชติ ย่อมเข้าถึงซึ่งส่วนแห่งความไม่ดีของความเป็นคนในการมาเกิดเป็นมนุษย์เนี่ย ความไม่ดีของการเกิดเป็นคนคืออะไร หนึ่ง เกิดในตระกูลต่ำ พอเกิดในตระกูลต่ำแล้ว ข้าวก็หาได้ยาก โภชนาหารก็หาได้น้อย อันนั้นเป็นแนวกิน ส่วนร่างกายบัดนี้ ส่วนร่างกาย ทุพพันโน ทุแปลว่าไม่ดี พันโนแปลว่าวรรณะ ผิวบ่งาม ทุสสสิโก ขี้ร้าย เบิ่งก็เห็นแล้วก็ซัง เพิ่นนี่ก็บ่ปันไผ ขี้ร้ายหมดอยู่หั่นว่าซั่นติ แล้วบัดนี้ยังบ่พอเด้ พหะวาพาโท พหะมาจากพหุ พหุแปลว่ามาก อาพาโท แปลว่าเจ็บป่วย เสียดแทง อันคำว่าป่วย คำว่าอาพาธเนี่ย อาพาธเนี่ยแปลว่าเสียดแทง เช่น มื้อเช้านี่จะว่าเป็นอิหยัง ไปบิณฑบาตกลับมา คันนี่แหละ เกาแล้วบัดนี้ โอ้ย เป็นผื่นเต็มไปหมด ต้องไปหาคาลาไมน์มาทา อันนี้ก็เป็นโรคชนิดหนึ่งเด้เนี่ย เสียดแทงตามผิวหนังนี่แหละ พอรำคาญเนี่ยเกาอยู่หั่น ถ้าเป็นโรคตาก็เสียดแทงที่ตา ถ้าเป็นโรคหูก็เสียดแทงอยู่หู ถ้าเป็นโรคแข้วก็เสียดแทงอยู่แถว มันเป็นโรคแอวก็ปวดแต่แอวหั่นละ เป็นโรคหัวเข่าก็ปวดแต่หัวเข่า อันนั้นเพิ่นเอิ้นว่าโรค แปลว่าเสียดแทง ถ้าป่วยนี่ไปหมดเลย ข้าวก็กินบ่แซ่บ เจ็บขานี่ยังกินข้าวแซ่บอยู่เด้ แม่นบ่ ยังกินข้าวแซ่บอยู่ เป็นจั่งใด คันเขาชวนมาจั่งซี้ก็มาบ่ได้ เจ็บขา โอ้ย เจ้าของนั่งเฮิงบ่ได้ เจ็บขา ว่านะ เว้าหวานหาย แม่นบ่ มันก็เจ็บคือกันเนี่ย แต่เดี๋ยวนี้เนี่ยเป็นแบบนี้เด้ แต่ก่อนบ่กล้า คุมื้อนี้ต้องนั่งเก้าอี้ เพราะฉะนั้นเฮ็ดบุญต้องคิดถึงสภาพคนสูงอายุเด้ คนมันสบายหลายแม่ออก สบายหลายกระจายลิ้นบัดนี้ กินหลาย กินหลายก็อ้ายหลวนบัดนี้ อ้วนหลายบัดนี้ สิไปไสก็ยาก โอ้ย ข้าน้อยนี่ย่างยากหลวงพ่อ ว่าซั่นนะ บ่ยากส่ำใด น้ำหนักมันเกิน แล้วผู้ใดเฮ็ดเกิน ก็เจ้าของเฮ็ดเอง แม่นบ่ เอ้า พระพุทธเจ้าว่าสมุฏฐานของโรคอันหนึ่งมันมาจากอาหารนะ มันห้ามบ่อยู่ บาดนี้ยายหนึ่งเพิ่นมาถือศีลจั่งซี้ล่ะ บัดยามมื้อเช้ามาวัด พอแต่พระฉันแล้วเท่านั้นแหละ ลาวก็บ่ทันได้กินข้าวเนาะ ลาวก็มาวัดเลย ก็เซ้าใส่ เซ้าใส่ เป็นจั่งใด โอ้ หิวจังพะนะ แซ่บบ่ โอ้ย อยากพอมีคนมายัดใส่ซอยหลวงพ่อพะนะ เดี๋ยวพวกอ้วนปานหยัง เนี่ย มันเป็นปานนั้น มันห้ามใจบ่อยู่ แล้ววันนี้ท่านอยากหุ่นดีเด้อ บ่ต้องเอาหยังให้สร้างความพอใจ ให้มารักษาศีลแปดนี่แหละ เดี๋ยวสิหุ่นสิดี หว่างมื้อแลงเนี่ยเว้าเรื่องนี้ แต่แม่นเว้าเนี่ยมันถืกเฮา เพราะว่าเว้าเรื่องนี้แล้วมื้อเนี่ย เว้าเรื่องสุวรรณตาเนี่ยแปลว่าผิวงาม สุสรตาเสียงดี สุสันฐานา สุสันฐานัง รูปร่างสมส่วน สุรูปตา ดูยังไงก็ไม่เบื่อ อธิปัจจังได้เป็นใหญ่ ปริวาโร มีญาติพี่น้องมาก สัพพะเมเตนะ ลัพพติ สิ่งเหล่านี้ได้ด้วยบุญเท่านั้น ไม่มีขาย อยากได้ต้องทำเอง คันเวลาสิเอิ้นมาเนี่ย โอ้ย จั่งว่านะ เจ้าของอะ ไปก็ยาก มาก็ยาก ลำบาก บ่อยากไปนะ แล้วเฮ็ดจั่งใดจั่งสิพอใจ มาเฮ็ดจั่งซี้ เนี่ย จั่งอาจารย์พระครูอุดม บ่แม่นบ้านเจ้าของยังแล่นมาเฮ็ดอยู่ เว้าแบบบ้านๆ เด้เนี่ย เว้าแบบบ้านๆ เด้ ก็ให้มาฟังเรื่องนี้ล่ะ ให้มาฟังเรื่องนี้ อาตมาก็มา มื้อวานแล่นมาน่ะ อันผู้เว้าก็เว้า พรุ่งนี้ว่างไหม ว่าซั่นวะ เฮาก็เพียแล่นมาจนว่า มาจัดรายการอยู่ผาบิ่งนี่ ได้ 5 นาที ก็แล่นมานี่ พรุ่งนี้พะนะ ดีอยู่มันแล่นมาแต่พุ้น มันแล่นมาแต่น้ำโสมพุ้นน่ะ จัดรายการมาฮอดนี่ ก็เลยแล่นขึ้นเมือง บาดนี้ก็ ทีแรกก็ว่าสิมาจัดรายการอยู่นี่ล่ะ โอ้ย บ่ทันไปดอกวะ จัดรายการแล้วก็จั่งมาเนี่ย เพื่อจะมาบอกเรื่องนี้แหละว่า เราเนี่ยมันยังไม่เห็นนะ ยังไม่เห็นที่พระพุทธเจ้าบอกว่าทำบุญด้วยศรัทธา สัทธายะทานังเทติ บุคคลผู้ให้ทานด้วยศรัทธา คำว่าศรัทธานี่แปลว่าเชื่อกรรมและผลของกรรม ว่าสัตว์ทั้งหลายมีกรรมเป็นของตน เราจะสวยเราจะขี้เหร่ก็อยู่ที่เรามีศรัทธาเชื่อมากน้อยขนาดไหน แล้วทีนี้พอทำแล้ว ทีเนี้ยทำด้วยศรัทธาแล้วเนี่ย สุดท้ายเวลามันส่งผลมันจะเกิดสองส่วน หนึ่ง อัตโธ เป็นคนมั่งคั่ง สอง มหัตถโน เป็นคนมีทรัพย์มาก สาม มหาโภโค มีโภคะมาก เครื่องใช้สอยมาก อันนี้เป็นทรัพย์สมบัติภายนอก ทำไมถึงบอกภายนอก เพราะมันเอาออกจากตัวเราได้ มีเงินก็เอาให้ใครก็ได้นะ มีเครื่องใช้สอย มีใครให้ก็ได้ แต่ทีเนี้ยอยู่ภายในทีเนี้ย อภิรูโป มีรูปงาม ทัศนีโย เป็นคนน่าดูน่าชม ปาสาทิโก เป็นคนน่าเลื่อมใส ปรมายะ วัณณะโปกขรตายะ สมนาคโต ประกอบด้วยผิวพรรณอันงดงามอย่างยิ่ง ไอ้ที่ว่าประกอบด้วยผิวพรรณอันงดงามอย่างยิ่งเนี่ยคืออะไร ให้ปราศจาก ถ้าเราเทียบของเราเนี่ย ใครบ้างจะมี หนึ่ง โทษนะ อติทีฆา ไม่สูงเกินไป อติรัสสา ไม่สั้นเกินไป ไม่เตี้ยเกินไป สองอันนี้มีบ่ มาตรฐานบ่ ได้ 160 บ่ ขะน้อยได้ 150 จั่งซี้นะ บางคนนี่ เคยเห็นบ่ เตี้ยๆ น้อยๆ เป็นคนเขาเอิ้นคนแคระนะ อาตมาไปเบิ่งอยู่ในวินัย วินัยก็มีเด้ พระบางรูปเตี้ยเกินไป ก็ต้องมาโจทย์ว่าพระองค์นี้ ตัวเล็กๆ นี่ทำไมถึงเตี้ยแท้ ไปทำกรรมอะไรมานี่ มันมีพระองค์หนึ่ง น้อยๆ ได้เป็นพระอรหันต์ ไปไสเขาก็จับแก้มเล่น เป็นจั่งใดบ่อยากสึกบ่ เณรน้อยจั่งซี้นะ เจ้าเคยได้ยินบ่ เพิ่นเว้าน่ะ ได้ยินอยู่ อันที่ว่า เณรคือน้อยแท้ ว่าซั่น น้อยมึงยากแม่มึงหยังสิเนาะ เป็นพระคือน้อยแท้ น้อยมึงยากแม่มึงหยัง ว่าซั่น อันเป็น อันนั้นน่ะ เพราะอดีตชาติเนี่ย สาเหตุที่เตี้ยๆ จั่งซั้นน่ะ เพราะว่าเขาสิสร้างเจดีย์ สิบรรจุพระบรมสารีริกธาตุของพระพุทธเจ้านะ บาดนี้เพิ่นว่า โอ้ย สร้าง เพิ่นเป็นสร้างนะ บาดนี้เพิ่นไป อันนั้นว่า มันใหญ่โพด มันสิเฮ็ดบ่แล้วจั่งซี้นะ ไปตัดเจตนาเขา เขาตั้งใจว่าสิเฮ็ดนั่น ตัดอันนี้ลง ตัดนี่ลง สุดท้ายเจ้าของเลยเตี้ยตักมักเลย แต่ว่าตรงที่ว่าได้เป็นพระอรหันต์ย้อนเจ้าของมีสติปัญญาดีนะ แต่ว่ารูปร่างนี่เบิ่งจั่งใดก็บ่งาม เตี้ยโพด อันนี้เพิ่นเอิ้นว่าเป็นโทษ ไปไสเขาก็เอิ้นแต่บักเตี้ย ซื่อ บ่ได้ซื่อเตี้ยเด้ ซื่อแท้ๆ ซื่อลักกุณตกะ นะ บ้านเขาเอิ้นบักเตี้ย บักเตี้ยอยู่หั่นล่ะ เขาเอิ้นตามลักษณะ แล้วบัดนี้เป็นจั่งใดบัดนี้ จั่งเฮานี่ สิได้จั่งซี้ หนึ่ง บ่สูงเกินไป สอง บ่เตี้ยเกินไป สาม ถูโร เอ้ย ถูลา อติถูลา ถูละแปลว่าอ้วน อติแปลว่า นา นะเนี่ยแปลว่าไม่ อติแปลว่าเกิน ไม่อ้วนเกินไป มีบ่ เฮาก็เบิ่งเฮาก็ว่ามันพอดีเด้แม่นบ่ แต่ว่าผู้อื่นเบิ่งเฮาว่าอ้วน บาดนี้ อติกีสา บาดนี้ บ่จ่อยเกินไป เฮามีบ่ มี เพราะว่าหยัง เพราะเฮาอยู่กินสำบาย ก็ได้ส่ำนี้ละ บาดนี้ อติกาลิกา ไม่ดำเกินไป อันที่ไม่ขาวเกินไป แต่เป็นผิวพรรณที่ล่วงมนุษย์ธรรมดา แต่ไม่ถึงกับเป็นนางอัปสร ไม่ถึงเป็นเทวดา นี่คือความงามที่มนุษย์สร้างได้ด้วยบุญด้วยกุศล เพราะฉะนั้นตอนเนี้ยเรายังไม่เห็น แต่ตำรามันมีอยู่ เรื่องหลักการทางพุทธศาสนามีอยู่ แต่เราอยากได้แบบนั้น ทีนี้เมื่อเราพูดอย่างเงี้ย เราก็มาสำรวจดูที่สังคมมนุษย์เนี่ย ถ้าสังคมมนุษย์ ข้อยถามแม่ออก ถามระหว่างพวกดำๆ กับพวกขาวๆ กับพวกเฮาเนี่ย เจ้าสิมักแบบประเภทใด ถ้าหากเกิดได้ เจ้ามักแบบขาวๆ คือพวกยุโรป กับพวกขาวตะแข้ว กับพวกเฮาเนี่ย สิเอาแบบใด อยากเป็นสาวฝรั่งบ่ เป็นหยังเขาคือเกิดมาขาว เป็นหยังเฮาคือเป็นส่ำนี้ แล้วพวกหนึ่งเป็นหยังคือยังเห็นแต่แข้วดำๆ เอ้ย เห็นแต่แข้วขาวๆ ดำหมด ผมก็ดำ พี่ศพก็ดำ เห็นแต่ตอนหัวขึ้น เห็นแข้วขาว ถ้าดูคนดูแบบเนี้ย มันก็จะมีสามโซนใช่ไหม แต่ว่าโซนที่สำหรับเราเนี่ย มันเป็นยังไงอ่ะ ของเราเนี่ยผิวเหลือง ผมดำ แต่ดังแหมบ แต่มันมีแนวแก้วะเนี่ย ของเฮาน่ะ ของเขาดำก็บ่มีศาสนาพุทธของคือเฮานี่เด้ ยุโรปก็เขาบ่ได้นับถือศาสนาคือเฮานี่ ของเฮานี่ เอเชีย ของประเทศไทยนี่ ของเฮานี่มีวัดอยู่ทุกบ้าน อันคนไทยไปอยู่ยุโรป เขาก็ไปตั้งวัด 400 500 กิโล จั่งมีวัดหม่องหนึ่ง อยากสิไปวัดต้องเดินทางส่ำนี่ส่ำพุ้นน่ะ ไปเมืองอุบลพุ้นน่ะ จั่งสิเจอวัด ของเฮานี่อยู่วัดใดก็เจอบัดนี้ หลายต่อหลายก็เลยบ่อยากไปบัดนี้ บ่อยากไป บ่อยากไปวัด บ่อยากทำบุญ เนี่ย เป็นหม่องก่อบุญเด้เนี่ย หม่องก่อบุญ ถ้าพระเพิ่นบ่ศรัทธาในพระรัตนตรัย อย่าลืมนะ จั่งอาตมานี่ก็คือกัน ยามมื้อแลงก็สิบ่สรรเสริญไผเด้ อะระหังสัมมาสัมพุทโธภะคะวา ย้องพระพุทธเจ้า สวากขาโตภะคะวะตาธัมโม ก็เว้าว่าธรรมพระของพระพุทธเจ้าเพิ่นแสดงไว้ดีแล้ว สุปฏิปันโนภะคะวะโตสาวกสังโฆ ก็ย้องผู้เพิ่นดีเด้ เฮาบ่ทันได้ดีบัดนี้ เป็นหยังจั่งบ่ดี เพราะเฮายังมีโลภะ ยังมีโทสะ ยังมีโมหะอยู่ แต่ว่าแค่อาศัยศีล อาศัยความเพียรเล็กๆ น้อยๆ บ่ทันได้มรรคผลคือเพิ่น ซั้นได้มรรคผลคือเพิ่น จัตตาริปุริสายุคานิ อัฏฐปุริสปุคคลา แปลว่ายังไง คนที่มาวัดแปลให้ฟังหน่อย มืดตึ๊บสิ จัตตาริ นับเป็นคู่ได้สี่คู่ นับเรียงตัวอัฏฐะแปดนะ เรียงตัวบุคคลได้แปดบุคคล แต่ว่าไล่ได้เฉยๆ นะ ส่วนคุณธรรมมากน้อยอะไรเนี่ยยังไม่ได้ศึกษา ได้แค่โสดาบัน สกทา อนาคา อรหันต์เนี่ย อันนี้สี่ก็เป็นสี่คู่ที่เนี่ย โสดาปัตติมรรค โสดาปัตติผล อันนี้คู่หนึ่ง อนาคามีมรรค ไอ้สกทาคามีมรรค สกทาคามีผล อันนี้คู่หนึ่ง อนาคามีมรรค อนาคามีผล เป็นคู่ที่สาม อรหันตมรรค อรหันตผล นี่คู่ที่สี่ บัดนี้มันรวมแล้วก็เลยเป็นแปด ก็ไล่ได้แค่นี้แหละสั้นๆ แต่ถ้าจะไปไล่คุณธรรมว่าเขาละอะไรได้บ้าง เอาเป็นเปอร์เซ็นต์ก็แล้วกัน พระโสดาบันเนี่ย กิเลสมี 100 เปอร์เซ็นต์ พระโสดาบันนี่ได้ 25 พระสกิทาเนี่ยได้ 50 พระอนาคาได้ 75 พระอรหันต์ได้ 100 ประมาณนี้ละ เพราะฉะนั้นผู้ใดละกิเลสได้หลายคนนั่นเป็น อนุตตรังปุญญเขตตังโลกัสสะ เป็นนิยานาบุญของโลก นั่นน่ะ บาดนี้สันนาดีอ่ะ สันจั่งเฮาเฮ็ดนานี่ เฮ็ดไฮ่อยู่บ่ เฮ็ดไฮ่ยางบ่ ใส่ปุ๋ยบ่ เฮ็ดไฮ่อ้อยบ่ เออ สันนาบ่ดีอ่ะ เนี่ย ไทยวังสะพุงนี่ได้นาดี อาตมาเป็นคนไทยอื่นเด้ แต่ว่าเวลาเบิ่งนี่ ตั้งแต่พุ้นน่ะ ตั้งแต่บ้านธาตุมาลงเนี่ย มาฮอด ไปฮอดผาขาว ลงเนี่ย ปลูกอ้อย ปลูกข้าวงามขนาด เนี่ย บ้านอันนี้ บ้านสมซื่อ บ้านนาดินดำ บ้านสมซื่อ เนี่ย ลงเอราวัณมาเนี่ย ดินดำปื้อๆ โอ้ย เนี่ยคือนาดี ปลูกหยังก็งามบัดนี้ เพราะฉะนั้นคนเมืองเลยนี่เพิ่น หลวงพ่ออดีตเจ้าคณะจังหวัด เพิ่นเป็นที่ปรึกษาเจ้าคณะภาค 8 เดี๋ยวนี้ เพิ่นเว้าว่า เมืองเลยเห็นเป็นรูปธรรมอยู่สี่อย่าง หนึ่ง น้ำดี สอง ดินดี สาม อากาศดี สี่ ขี้ดน คนดีค่ะ เห็นบ่ เป็นแบบนี้ ไปอยู่ไสก็ อาตมามาอยู่ภูเรือ บ่ทันได้เปิดพัดลมนอนจักเทื่อ 20 กว่าปีแล้ว เปิดหน้าต่างเย็นเซยๆ เว้าเป็นแต่เขาอันนั้น ไทบ้านเขาน่ะ เปิดพัดลมตั้งแต่เช้าฮอดค่ำ เฮายังบ่ทันได้เปิดจักเทื่ออยู่ ห่มผ้าห่มสองผืนพุ้นน่ะ โอ้ย เว้าเป็นตากูหัวแตกแล้วบัด ขนาดยามเมษาฮ้อนๆ ก็ได้ห่มผ้าห่ม เออ มันอากาศดี เป็นแนวนั้น อาตมาก็ถามไทภูเรือหั่นละ ทีแรกมาใหม่ๆ เอ้า ภูเรือคือบ่ปลูกกล้วย ว่าซั่น ปลูกบ่ได้ ว่าซั่นนะ เป็นหยัง มันหนาว มันเป็นหยังก่อ มันหนาว มันอยู่เมืองเลยปี 2529 ไปบิณฑบาตหลังไปรษณีย์อะ ต้นกล้วยใบเหี่ยว ก็เลยถาม มาใหม่ๆ ก็บ่รู้เรื่องเด้ เอ้า ต้นกล้วยมันเป็นหยังคือตาย เน่า เออ เอ้า เน่า มันเป็นหยังก่อ มันเน่า ซั่น ยังบ่ฮู้เรื่องอีก มันเป็นหยังก่อ โอ้ย มันหนาว โอ้ย เอาไป เอาไป เอาแปลว่าที่ไหนได้ เวลามันหนาวมา แกนมันเป็นน้ำอะ ใบเหี่ยวเลย เนี่ย ภูเรือมันเพิ่งหนาวเพิ่งหายไป บ่มีคนทำบุญหามันซ้ำ แม่คะนิ่งกับลูกคะนิ่งตายเบิดเลย แม่คะนิ่งก็ตาย ลูกคะนิ่งก็ตาย บ่มีคนเฮ็ดบุญหามัน ตั้งแต่นั้นมาบ่มีจักเทื่อ ปีนั้นน่ะ รถติด 6 กิโลเด้ ออกมาทางเมืองเลยนี่ 3 กิโล สิเข้ามาแต่ทางด้านซ้าย 3 กิโล ติด 6 กิโล งานดอกไม้เมืองหนาวอะ แต่เดี๋ยวนี้หอยจ่าย หายจ่อย บ่มีเลย เพราะอากาศบ่หนาว ปีนี้เป็นจั่งใด ปีเนี้ย โอ้ย ได้เทื่อเดียว ได้ตอนบุญหลวง อันด้านซ้าย คนมาเป็นหมื่นๆ น่ะ เต็มหมด ตั้งแต่ ด้านซ้ายจนว่าฮอดอำเภอเมืองพู้น เต็มไปฮอดเชียงคาน นี่คนมา แล้วก็มอเตอร์ไซค์แล่นเป็นเส้นเป็นสายอยู่ นั่นคนมาเที่ยวเด้ แต่ว่าเศรษฐกิจมันบ่ทันดีปีนี้ มันก็เลยอันนั่น อันนี้พูดเรื่องอากาศ เพราะฉะนั้นเราอยู่ที่เนี่ย มันสะดวกสบาย แล้วจะทำยังไง เมื่อก่อน ก่อนที่โควิดยังไม่มา ตอนที่พระอาจารย์พระครูอุดมตั้งวิทยุใหม่ๆ โอ้ย คนขนาดจัดงานที่โรงเรียนวังสะพุงเนาะ คนเต็มเป็นพันๆ น่ะ แต่เดี๋ยวนี้หาไม่เจอ จะบ่ไปฟังเทศน์ ว่าจั่งว่าแล้ว อยากหลับหายจะเข้ามาน่ะ แม่นจั่งซั้นบ่ เพราะฉะนั้นมันบ่แม่นฟังง่ายเด้ เพราะฉะนั้นไอ้ที่มันฟังยากๆ เนี่ย คนขี้ร้ายมันก็เลยหลาย คนสวยมันก็เลยหายากบัดนี้ เพิ่นว่าจั่งใดก็โบราณนะ ศาสนาสวย คนสวยก็หายาก มีแต่ผู้ขี้ร้ายเต็มบ้าน หาบ่กินพะนะ เฮาแม่นบ่ เฮาเกิดมาแล้ว เฮาก็บ่อยากเป็นจั่งซี้เด้ แต่ว่าเฮาอยากดีกว่านี้ แต่มันเฮ็ดบ่ได้ ก็ได้ส่ำนี้ล่ะ รูปก็ได้ส่ำนี้ เสียงก็ได้ส่ำนี้ บัดเวลาเขา เอ้า แม่ออกอาราธนาเทศน์วันนั้น เอาไมค์ไปให้ไผก็บ่อยากเว้า เสียงปานงัวน้อยถืกฆ่า แอะแอะอยู่ เขาพาขึ้นเสียงสูง เจ้าของบัดเสียงแอะ นะโมตัสสะ เพิ่นสิอาราธนาเทศน์ไง พระมา บ่ขึ้นเด้เพิ่นน่ะ พระมาจะโลกา แถมยังเว้าบ่อีก เนี่ย แถมยังเว้าบ่ถืกอีก อนุกรรมปิมังปาทาง ไทยเมืองเลยเอ้ย แม่นว่า แทนที่สิว่าเสียงฮ้องๆ คือเขานี่ พระมหาจะโลกา นี่เป็นคือเพิ่น นั่นละ อันเนี้ย คำว่าสุสารตาเนี่ย แปลว่าเสียงดี เสียงดีเนี่ย บ่แม่นได้มาจากแนวอื่นเด้ ได้มาจากเว้า ให้มันถืก มันต้อง มันตรง บ่ป่วย ตั๋วว่าป่วยเด้ สุดท้ายติดคุกเด้เจ้า ต้องเว้าให้มันตรง ตรงกับสภาวะ เห็นบอกว่าบ่ได้เห็น ได้ยินบอกว่าบ่ได้ยิน อันนี้คือขี้ตั๋ว บ้านเฮาว่า ภาษาพระพุทธเจ้าว่าเท็จ พูดเท็จ พูดไม่จริง มุสาวาท ที่อันมุสาวาทน่ะคือไม่มีศีล พูดอะไรไม่เป็นอัตเป็นธรรม ถ้าอย่างเนี้ย เกิดมาทีไรก็แข้วเจิง อาตมาน่ะมันสิเว้าเล่นหลายเนาะ ปากเสียเลย บ่ทันพอคาวแข้วสิบ่มีหย่ำเข้าแล้ว 50 60 นี่แข้วเหี่ยหมด ไปพ้อยายหนึ่ง ยาย อันโควิดบ่มี เจ้าคือใส่อันแมสอยู่ ว่าซั่น โอ้ย บ่ได้ใส่อันกันโควิด พะนะ เป็นหยัง อยากอายแข้ว มันแข้วว่องนะ มันก็เลยใส่ปิดปากไว้ เป็นอันนั้นแม่นบ่ เอาสิ คนผู้ใดก็ตามเด้อ ยายก็ตาม ตาก็ตาม ถ้า 60 70 ยังมีแข้ว ยังมีฟันเคี้ยวอาหารอยู่นี่ ถือว่ามีบุญ เพราะจะกินข้าวอร่อย มันอยู่ที่ฟัน ถ้าฟันเคี้ยวอาหารไม่อร่อย ต่อให้อาหารดีขนาดไหนก็กินไม่อร่อย เพราะฉะนั้นอาตมาก็เน้นย้ำว่า ถ้าใครยังมีคุณย่าคุณยายอยู่ ก็ให้ดูแลอาหารตามสภาพร่างกาย ถ้ายังฟันดียังเคี้ยวบดอาหารได้ สุขภาพก็จะดีตาม แต่ถ้าฟันบดอาหารเคี้ยวอาหารไม่ดี แล้วลูกทำอาหารไม่ดี แม่ก็จะไม่ค่อยมีความสุข ทอดแต่ซี้นแห้งให้หย่ำก็บ่ได้ ลูกผิดกันเด้ ลูกสองคน คนหนึ่งไปอยู่กรุงเทพฯ คนหนึ่งอยู่นี่ ลูกก็เฮ็ดให้คู่มื้อคู่มื้อ แต่บัดนี้ไอ้ผู้อยู่กรุงเทพฯมา ว่าเจ้าของบ่ได้อุปถากแม่ พอมาก็เฮ็ดอาหาร แม่ชอบอะไร ถามสารพัด แม่ชอบนี้ไหม จั่งซี้นะ ก็เอาอกเอาใจ บัดนี้ก็เฮ็ดผัก เฮ็ดหยังให้ บัดนี้อยู่มาสองมื้อสามมื้อ ลูกหนีไปบัดนี้ แม่อยู่เฮือนเด้บัดนี้ จ่มหาแต่เขา เขามาเฮ็ดให้ถืกใจ หมู่อยู่เฮือน ผู้อยู่เฮือนก็เลยซัง เฮ็ดให้ เฮ็ดให้ตลอด บ่จ่มหาจักเทื่อ เขามาสามมื้อแล้วจ่มหาแต่เขา ไปอยู่นำเขาพุ้นนะ เครียดบ่ เครียดบ่บัดเนี่ย แม่นบ่ เป็นจั่งซั้นเด้ เพราะฉะนั้นก็ต้องถามไถ่เสียก่อน บ่แม่นเฮ็ดตามใจเจ้าของเด้ เฮ็ดอาหารน่ะ อันนี้สำหรับผู้เฒ่า เอาละ อาตมาบอกจั่งซี้ สมมุติว่าจั่งอยู่วัดเฮาเนี่ย ไทบ้านน่ะ มันบ่ได้ใส่ซุคนเด้ ใส่บาตรบ่ได้ใส่ซุคนเด้ ใส่แต่พอสิฉัน ถ้าแม่นใส่ซุคนน่ะ พระสององค์อยู่วัดนี่ตายตั้งแต่มื้อมาอยู่ทีแรก กินหลายแล้วตายซ้ำ เพราะฉะนั้นทานบ่ได้เฮ็ดคู่มื้อเด้ ทานให้พระนี่บ่ได้เฮ็ดคู่มื้อดอก แต่ว่าแม่อยู่เฮือนน่ะ เป็นพระอรหันต์เด้ ต้องเฮ็ดให้คู่มื้อคู่มื้อ มื้อใดบ่เฮ็ดบ่ได้ เป็นแนวนั้น พระว่างเว้นไปแน่ ผู้อื่นเพิ่นก็ใส่คือกัน พระเพิ่นก็ฉันบ่หลายดอก ฉันสองมื้อหนึ่งก็อยู่ส่ำนี้น่ะ อันนี้คือทานนะ จะบอกให้ อันนี้คือทาน แต่คนในบ้านเราต้องดูแลทุกวันทีนี้ สามครั้ง อาหารเช้า อาหารเที่ยง อาหารค่ำ ต้องทำ ถ้าทำได้อาหารดีๆ ลักษณะของเราก็จะมีแบบนี้แหละ ก็จะอยู่ด้วยอาหารใช่ไหม มีอาหารกินดี แล้วก็ได้สุขภาพดี จะไปไหนมาไหน ครูบาอาจารย์ที่ท่านชวนไปทำบุญ มันก็จะได้ไปง่าย แต่ถ้าป่วยเป็นโรคภัยไข้เจ็บอะ โอ้ย เจ้าของก็อยากไป แต่มันไปบ่ได้ หลวงพ่อ ให้ฝากแต่เงินไป ให้เป็นอยู่หั่นละเฮิงๆ เด้อ มันบ่แม่นว่าพระไปเว้าให้เด้ เฮามันเป็นเอง แม่นบ่ อาตมาเว้าให้มันหัวซื่อๆ ดอก ให้เป็นโดนๆ นั่น แม่นสิว่าให้ บอกว่าให้มันเซาเร็วกว่านี้ คือจั่งไปโรงพยาบาลนี่มันไปตั๋วเด้ อาตมาก็ไปตั๋ว ไปก็เป็นหยังล่ะ หลวงพ่อ มีฝ้ายผูกแขนบ่ โอ้ย ส่ำฝ้ายผูกแขนมันสิอึดบ่วะ ก็เลยไปหาเฮ็ด หายทุกข์ หายโศก หายโรค หายภัย หายเสนียด หายจัญไร โอ้ย ให้แม่นคือหลวงพ่อว่าพะนะ โอ้ย ซะแม่นเฮ็ดเซา กูสิไปหมดทุกโรงพยาบาลแล้ววะ แม่นบ่ มันบ่ได้อยู่หั่น มันเว้าซื่อๆ แต่มันดีใจ แม่นบ่ มันบ่แม่นว่าพระเว้าแล้วมันสิเซา แต่มันเซาย้อนพระ มันสิมีหมอเฮ็ดหยังซั่นน่ะ เขาสิไปเฮ็ดยา ไปตั้งโรงงานยาเฮ็ดหยัง แม่นบ่ แต่ทีเนี้ย โรคภัยไข้เจ็บมันเกิดมาจากตัวศีลที่มันไม่ดี พอศีลไม่ดีก็จะเป็นโรคเป็นภัย ป่วยกระเซาะกระแสะ ร่างกายหน้าตาสะสวยอยู่นะ แต่โรคภัยโลมโฮมอยู่นี่ผู้เดียว ไปให้ บ่ไปดุ แต่ว่าไปโรงพยาบาลไปทุกอาทิตย์บัดเนี่ย โอ้ย ข้าน้อยจะแม่นลำบากหลวงพ่อ ตาก็บ่แจ่ม แข้วก็เหี่ย โอ้ย มีแต่โรค เมื่อวานก็ไปหาหมอมา แต่เหลือโตนขนาด เงินก็หลายเด้ แต่เอาโรคออกบ่ได้ เป็นแนวนั้น สามมื้อดี สี่มื้อไข้ หมออยู่ทางใดดี ไป นั่นน่ะ คือย้อนศีลเฮาบ่ค่อยดี บาดนี้ซั่นเฮ็ดจั่งใด ซั่นเพิ่นชวนไปรักษาศีลนี่ แต่ว่าอย่าลืมนะ ยาก ยากเด้อ เอิ้นมาน่ะ เจ้าบ่ไปบ่ ก็จั่งว่าแหล้ว นั่งเฮิงก็ยากอะนะ พอไปฟังเทศน์ก็อยากหลับเจ้าของแล้วบ่คือหมู่นะ เว้าให้เขาฟังอะ แล้วบัดนี้สิมานั่งแบบนี้บ่ได้เด้บัดนี้ นั่งแบบนี้บ่ได้เด้ ไป ต้องหาวิธี มีเก้าอี้ มีหยังมานั่ง ต้องปรับเปลี่ยนเด้ อันเมืองนอกเขาอะ เข้าไปในโบสถ์เขานี่ เก้าอี้เป็นร้อย เตะเป็นหนังอย่างดีพุ้นเด้ อาตมาไปเบิ่งอันโบสถ์คริสต์เพิ่นน่ะ เข้าไปอะ เขานั่งแบบเนี้ย ไปเห็นหมอหนึ่งเนี่ย นั่งคุยกับอาจารย์พระครูจริยาอยู่นี่ ไปปีใดบ่จัก อันไปนอร์เวย์ ก็ไปนั่งแบบนี้แหละ ไปเขาก็ต้อนรับขึ้นนั่งพระเพียบอยู่นี่ อันผัวเมียฝรั่งเพิ่นน่ะ อันฝรั่งเพิ่นได้ ไอ้เมียไทย เมียไทยเพิ่นได้ผัวฝรั่ง เพิ่นก็เลยถามว่า เพิ่นเห็นพระนั่งพระเพียบจั่งซี้นะ พระไทยขาอ่อน พระไทยขาอ่อนว่าซั่นว่า นั่งบ่พลิกจักเทื่อ บัดเขานั่งอยู่เก้าอี้เขาเจ็บขาแล้ว นั่งคุยกันหั่นน่ะ บาดนี้เฮาฝึกมาแบบนี้เนาะ เฮาก็เลยนั่งได้ เขา บาดนี้มื้อหนึ่งเพิ่นสิไปนั่งสมาธิถ่ายรูปอยู่กลางป่า อันกลางป่าหญ้านะ สนามหญ้า นั่งอีท่าใดบุ หงายหลังแต่งรถ ฝรั่งบ่เคยนั่งขัดสมาธิ บ่คือไทเฮาเด้ เพราะฉะนั้นไอ้ที่เฮาเฮ็ดจั่งซี้ บ่หลายเด้แม่ออก ศีลแปดก็บ่หลาย ถ้าศีลแปดในพรรษาได้จักอาทิตย์ ได้จักศีล ฮัลโหล ได้ 12 ได้ 13 เทื่อ มื้อวันอาสาฬหะพร้อม แล้วก็มื้อ 8 ค่ำ ก็จนว่าฮอดมื้อออกพรรษาก็สันบ่ขาดจักเทื่อ ก็ได้ 13 เทื่อ บาดนี้บางคนบ่ได้ฮอดเด้ บาดนี้ตายกลางพรรษา บ่ทันได้ซ้ำ อันนี้น้อยๆ เด้ ไอ้น้อยๆ นี่แหละ มันได้ หรือว่าพอประมาณ ถ้าศีลน้อย ทานน้อยก็จะเป็นคนโลภมาก แล้วทีนี้ก็บอกว่า โอโก ติมะโก แปลว่าเตี้ย กาโน หูหนวก กุณี กระจอก ตาบอด ตายเฟี้ยง เป็นอัมพาต เนี่ย มีโรคเยอะ บ้านเฮามีบ่อัมพาต ตาย เป็นหยังคือแขนมันคือหนัก บัดตอนมันเป็นน่ะ มันยกบ่ขึ้นเลยเด้ เอาไว้จั่งซี้ก็อยู่จั่งซี้ บัดเวลาสิยกเฮ็ดจั่งใด ต้องให้มือนี่มาซอยเด้ หนักบ่ นั่นละ พระพุทธเจ้าเพิ่นว่า พาลาหะเว ปัญจขันธา แขนของเจ้าก็หนักนะยาย บอก พาลาหะเว ปัญจขันธา ขันธ์ทั้งห้าเป็นของหนักเน้อ เพิ่นว่า เออ เพิ่นว่า สิหนัก สิลุกขึ้นแต่ละเทื่อนี่กองดากใส่พระพุ้น เพิ่น โอ้ย ขะน้อย เจ็บแอว เป็นแนวนั้นบ่ ถ้าผู้ใดเป็นจั่งซั้นน่ะ บุญน้อยแน่เด้อ มีอยู่ดอก แต่มันน้อย มันบ่หลายคือเพิ่น ของเพิ่นนี่ 60 70 ยังย่างคล่องแคล่วอยู่ อาตมาไปเห็นอยู่ในคลิปอะ อยู่ในคลิปเห็นพ่อใหญ่หนึ่งเพิ่นอายุ 77 แล้วบ่ โอ้ย กล้ามเป็นมัดๆ ไหม ตอนเพิ่นเป็น ตอนอายุ 60 อะ เพิ่นป่วย เอ้ย เพิ่น ตอนอันนั้นอะ เพิ่นป่วยแล้วบัดนี้ เขาก็บอกว่าเป็นข้อเข่าเสื่อมอะไรเสื่อมน่ะนะ แล้วบัดนี้เพิ่นไปเข้าคอร์สอันที่ล้างสารพิษอะ บัดนี้ก็มาทานอาหาร ปรากฏว่าสุขภาพกลับคืนมา ลูกชายอายุ 40 กว่า พ่ออายุ 70 กว่า หุ่นพ่อกับหุ่นลูกชายคล้ายๆ กัน เนี่ย เพราะเขามีสุขภาพดี แต่อย่าลืมนะ โรคบางอย่างรักษาก็หาย โรคบางอย่างรักษาก็ตาย นะ แต่อาจจะเป็นบุญของเขาที่ว่ามันโรครักษาหาย พอเขาเข้าคอร์สสุขภาพก็ดีมา ทีนี้ก็ขึ้นเล่นบาร์เล่นอะไรเหมือนคนหนุ่มเลยอะ ถ้าอย่างนั้นก็ อาตมาก็เลยบอกว่าจะไปไหนมาไหนมันก็คล่องแคล่วใช่ไหม จะไปทำบุญก็สะดวก จะไปไร่ไปสวนก็สะดวก แต่ทีเนี้ยของเราเนี่ย เดี๋ยวก็เจ็บออดๆ แอดๆ บางทีถ้าเป็นลูกอยากจะให้แม่สบายก็ไปติดแอร์ให้อะไรให้ พอไปตากแดดวันสองวันมีแต่ที่ตายเขา โอ๊ย กูไปตากแดดเมื่อวานเกือบตายกว่าพะนะ สันได้เข้าแอร์ก็ไคแน่บัดนี้ เป็นแนวนั้น อย่าลืมเด้อ ยามมื้อเช้าย่างออกกำลังกายจัก 15 นาที ผู้เฒ่า จั่งสิได้ อย่าจะฟับพระขี้คร้านเด้ อาตมานั่ง เดี๋ยวสินั่งให้เบิ่ง เนี่ย นั่งแบบเนี้ย 15 นาที แล้วก็นั่งแบบนี้ นั่งทับส้นนี่ 15 นาที แล้วก็นั่งแบบเนี้ย เอาก้นให้มันติดพื้นนี่ อันนี้ 15 นาที แล้วก็ไปย่างอีก 15 นาที ตอนบิณฑบาตก็ย่างอีก 30 นาที มื้อหนึ่งก็ได้ประมาณชั่วโมงหนึ่งก็พอแล้ว จะไปนั่งหลับตาจั่งซี้บ่ได้เด้ อัมพาตกินเด้ เฮาสิว่าปฏิบัติธรรมคือการนั่งหลับตา บ่แม่น เฮ็ดให้มันสม่ำเสมอ บริหารให้มัน อิริยาบถ คำว่าอิริยาบถคือยืน เดิน นั่ง นอน ให้มันสม่ำเสมอกัน พอสม่ำเสมอกันแล้ว ทีนี้เลือดลมก็จะดี เคยได้ยินบ่ นวทวารัง จตุจักกัง รถมีท่อไอเสียเก้าท่อ มีล้อสี่ล้อ ถามว่ารถคันนี้คืออะไร ฮัลโหล ไม่มีหมายเลขที่ท่านเรียก ล้อสี่ล้อก็คือยืน เดิน นั่ง นอน สี่ล้อ ถ้าเป็นอัมพาตนั้นล้อเสียเด้อ ย่างบ่ได้ มีแต่นอนอย่างเดียว แต่จั่งซั้นน่ะ ล้อข้างหนึ่งตักบับตักบับไปเด้ ตายเฟี้ยงข้างหนึ่ง นั่นน่ะคือคนบุญน้อย มีอยู่ แต่อยากเฮ็ดอยู่เด้ แต่มันไปยาก อาตมาไปลัดอาจารย์จรัญ อยู่บ้านอิหยังก็ทางที่เขา อาจารย์สุพิษเพิ่นพาไป ก่อนที่ไป ก่อนที่เขาอันพระธาตุนะ พระธาตุพนมนะ บ้านอิหยังอะ บ้านนี้ไปย่างจากหั่นละไป พอออกหนึ่งเพิ่นมาแต่ปักใต้ ถือไม้คันเถ้ามาเด้ ถือไม้สักมา เป็นอัมพาตตาย ดีใจว่าเจ้าของมาได้ มาไปย่างนำอาจารย์ จากที่บ่สมบูรณ์น่ะ ย่าง ตั้งใจย่าง ย่างเป็นสมาธิ เห็นบ่ บัดยามเจ้าของป่วยจั่งสิอยากออกกำลังกาย บัดตอนสบายอยู่ไปหาเฮ็ดแต่แนวอื่น ชวนไปเฮ็ดบุญเฮ็ดทานบ่อยากไป บัดยามเจ้าของทุกข์ของนั่นน่ะ อยากจะให้มันเซาเด้บัดนี้ บ่แม่นจั่งซั้นเด้ เพราะนั้นชีวิตเฮาเด้ต้องดูแล แล้วบัดนี้ทำบุญมันเป็นของไผบัดนี้ สุดท้ายเฮาสิเอาหยังล่ะไป อย่าสะว่าบุญกินบ่ได้ ศีลกินบ่ได้ เอาละ เฮาบ่ได้กินศีล บ่ได้กินบุญดอก แต่ก็กินข้าวหั่นละ แต่ซั้นสุขภาพบ่ดี สิกินบ่ได้เลย คือเว้าหั่นละ กินข้าวแซ่บบ่ กินข้าวก็บ่แซ่บ นอนหลับบ่ ปกติอยากนอนแม่นบ่ แต่บัดให้นอนแท้ๆ นอนก็บ่หลับบัดนี้ มีหยังใด ก็คือสิหนีจากโลก เว้าง่ายๆ ซะ อีตาย หายใจก็โรยรินโรยรินอยู่นี่ มันเป็นแนวนั้น เพราะฉะนั้นสุดท้าย เฮาสิเศร้าหมองอยู่สองอันนี่ล่ะ หนึ่ง เศร้าหมองเพราะได้เฮ็ด สอง เศร้าหมองบ่ได้เฮ็ด อันนี้สำหรับคนชวนมานี่ ชวนเฮ็ดบุญบ่อยากเฮ็ด สุดท้ายสิเพิ่งหยังบ่ได้เด้บัดนี้ ความกรรมที่จะเป็นเหตุต้านทานต่อความกลัวที่จะไปอบาย ก็ไม่ได้ทำเอาไว้ กุศลก็ไม่ได้ทำ กรรมอันงามๆ ก็ไม่ได้ทำ อันนี้คำว่าเดือดร้อนเพราะไม่ได้ทำ เดือดร้อนเพราะได้ทำก็คือบาปได้ทำไว้แล้ว กรรมอันหยาบช้าได้ทำไว้แล้ว เกิดเป็นคนมาเขาพาไปรักษาศีลก็ไม่ได้รักษา สุดท้ายเฮ็ดจั่งใดบัดนี้ อธิษฐาน ก็แบบนี้ละ พระก็เห็นก็คุ้นเคยก็เลยไปยาม พอไปยามก็เว้ากับพระ เป็นจั่งใดแม่ออก โอ้ย ข้าน้อยนะ เป็นหลายหลวงพ่อ แต่ข้าน้อยก็อธิษฐานไว้อยู่ ว่าแม่นถ้าข้าน้อยเศร้าสิเข้าวัดเข้าวาพะนะ บาดนี้ มื้อหนึ่งไปยามยายนี่แหละ ไปยามยายที่ว่านี่ บาดนี้ไปเห็นลูกสาวเขา เอ้า โยมผู้นี้คือเคยเห็นหน้า ก็เลยถามว่า เจ้ามาหยัง มาเบิ่งยายพะนะ แล้วยายเป็นหยังพะนะ อาตมาก็เลยย่างไปเห็น เป็นหยังล่ะยาย โอ้ย ข้าน้อยนะหน้ามืด ว่าซั่นว่า มาจักมื้อแล้ว มาสามมื้อแล้ว ดีแล้วบ่ล่ะ ก็ยังพอแคนแน่ ว่าซั่น บัดนี้เว้าไปเว้ามา โอ้ย ถ้ามันเป็นซะนี่ก็บ่ได้กินแล้วหน่อไม้อะ พระ ยังฟังสิไปเก็บหน่อไม้อยู่ บ่คิดจักเม็ดว่าสิไปเข้าวัดเข้าวา คิดว่าสิไปเก็บหน่อไม้ ยังไปว่าเจ้าของ โอ้ย ถ้ามันเป็นซะนี่ก็บ่ได้กินแล้วหน่อไม้อะ พะนะ จั่งใดจั่งกล้าเว้า เนี่ย มันคนไปคิดไปแต่แนวเดียว มีแต่สิไปไฮ่ไปสวนไปหาเก็บหน่อไม้ เก็บหน่อไหลอยู่พุ้น บ่คิดว่า เออ เฒ่าแล้วเข้าวัดเข้าวา ไปเฮ็ดบุญ ทุกมื้อนี้บ่ต้องเข้าก็ได้เด้อ มีวิทยุอยู่เฮือน มีโทรศัพท์อยู่บ้านเนาะ ถือ ยายทุกคนนี่มีลูกสาวเติมให้ เติมเน็ตให้เด้ อาตมาไปถามเณรว่า เณรเจ้าเสียหยังแหน่คุมื้อนี้ เจ้าได้เสียเน็ตอยู่บ่ เสียอยู่ เสียเดือนละหลายปานใด เดือนละ 200 ว่าซั่นว่า นี่เด้ อันที่เฮาใช้เน็ตนี่ล่ะ เบิ่งยูทูบ อยากฟังหลวงพ่อใดนะ 30 นาที อาจารย์สมภพ อาตมาฟังครูบาอาจารย์เพิ่นแล้วได้ความรู้ เออ จั่งที่เฮาบ่เคยรู้จัก เพิ่นอธิบายไปแง่นี้มุมนี้ เออ เฮาเริ่มเข้าใจ สุดท้ายก็สิไปคิดฮอดนี่ล่ะ ตายก็สิคิดฮอดแต่อันนี้ล่ะ บ่มีหยังไปนำเฮาเด้ เออ อาตมาก็เลยบอกพระบอกเณรว่าหัวโล้นน่ะบ่ได้กันเด้ หัวโล้นบ่ได้กัน ผ้าเหลืองก็บ่ได้กันนรกเด้ แต่มันหยังสิกันบัดนี้ ฮะ กายกรรม วจีกรรม มโนกรรม สามอันเนี่ยกัน ถ้ากายที่เป็นสุจริต วจีสุจริต มโนสุจริต ไม่ไปแน่นอน แต่ถ้ากายทุจริต วจีทุจริต มโนทุจริต พระก็บ่อยู่ บวชมา 50 พรรษา ท่านผิดศีล ตายแล้วก็ตกนรก เอ้า ที่มันเป็นข่าวอยู่หั่นน่ะ บวชมาแล้ว 50 ปีแล้ว สุดท้ายก็ต้อง โอ้ย นั่งอยู่นี่มีคนสึกกอบบ่ล่ะ เบิ่ง เห็นบ่ ตอนมันเกิดเรื่องใหม่ๆ เขาเฮ็ดคลิปอะ เห็นบ่ หลวงพ่อ มีโยมมาหา ใครอะ สีกากอบ แล่นหนีพาเขาเลย ย้านหลาย เห็นบ่ เห็นบ่ โอ้ย บ่ย้านจั่งใด มีตั้งแต่ใหญ่ๆ อะ ดีตั๊วมันบ่มาเจอพระครูศรี เอ้า ลาวมาเปียงอะ เจ้าสิเป็นชั้นใดอะ แม่นบ่ล่ะ ถ้ากายบ่ดี วาจาบ่ดี ใจบ่ดี เจ้าก็ไปโลดแล้ว เพราะฉะนั้นสิบวชก็ตาม บ่บวชก็ตามเด้อ ถ้าบวชมี พระพุทธเจ้าเพิ่นบ่ได้ให้บวชหมดเด้ ให้แค่ว่าธรรมดาเฮาศีลห้าแม่นบ่ ศีลห้าเฮ็ดได้ก็เฮ็ด เท่านั้นละ ท่านเฮ็ดศีลห้าบ่ได้นี่ สิไปแต่งเอานี่บ่ได้เด้ เขาตั๋วเด้ อันไทวังสะพุงนี่มีคือไทภูเรือบ่ ฮอดยามอันนั้นมาตั๋วกันพะนะ ตั๋วกันจั่งใด ตายปุ๊บสั่งโลงมาเลย สามหยังนี่ 30,000 พุ้นเด้ แล้วบัดนี้เขาตั๋ว เขาเฮ็ดเฮือนกระดาษ เฮ็ดรถกระดาษ เพิ่นมา แหม เฮือนงามจัง มีรถพร้อมพะดา เจ้าสิเอาบ่ ถามแหน่ ล้านเด้เขาจัดอะ เขาสมมุติซื่อๆ มันสิไปเอาไปได้จั่งใด กระดาษซื่อๆ แม่นบ่ บุญที่เฮาเฮ็ดแล้วพุ้นแหล้ว เฮาสิได้อะ ศีลเฮารักษาแล้ว ทานเฮารักษาแล้ว อันนี้สิพาเฮาไปอะ สินั่งสมาธิหรือบ่นั่งสมาธิบ่เกี่ยว แต่พระพุทธเจ้าเพิ่นบอกว่า ทานก็น้อย ศีลก็น้อย ภ ภาวนาไม่เจริญเลย อันนี้ได้เกิดเป็นคนเด้เนี่ย ทานพอประมาณ ศีลพอประมาณ ได้เกิดเป็นคนดี มนุสสะโสภคยัง เข้าถึงซึ่งส่วนแห่งความเป็นคนดี ส่วนแห่งความเป็นดีคือเกิดในตระกูลสูง เกิดในตระกูลสูงคือ หนึ่ง ตระกูลกษัตริย์ สอง ตระกูลพราหมณ์ สาม ตระกูลเศรษฐี ถ้าพูดอย่างนี้เราเนี่ยเป็นเศรษฐีหรือเปล่า แสดงว่าเราบุญไม่ดีใช่ไหม บุญไม่มากเหมือนเขา บุญนิดหน่อย ทานนิดหน่อย ก็เลยได้เกิดในของความเป็นคนอยู่ แต่มันไม่ดีเหมือนเขา สวยก็ไม่สวยเหมือนเขา รวยก็ไม่รวยเหมือนเขา แต่มันดีตรงที่ว่ามีพุทธศาสนานี่แหละ มีพระรัตนตรัย ใช่ไหม เนี่ย ที่ทำอย่างเงี้ยไม่ใช่ทำได้ง่ายๆ นะ ถ้าพระครูอุดมไม่มาทำเนี่ย โยมจะทำไหมล่ะ ก็ไม่ทำ อาตมาก็มานี่แหละ มาช่วย เพื่อให้งานเนี่ยมันสมบูรณ์ขึ้น เท่านั้นเอง ก็ได้ยินได้ฟังเทศน์ฟังธรรม แล้วตอนสุดท้ายเราจะไปแค่นี้แหละ แค่บุญที่เราทำนี่แหละ ทรัพย์สมบัติ เรือกสวนไร่นา ทรัพย์สินเงินทองจะต้องวางเอาไว้ แต่ตอนมีชีวิตอยู่ต้องใช้สิ่งเหล่านี้ แต่ถ้าตอนจะไปต้องเอาบุญไป เพราะมันร่างกายไปไม่ได้ มันมีแต่จิตใจอะ ใจเนี่ยมันอย่าลืมนะ ใจมันคิดอารมณ์นะ แต่ตัวรับอารมณ์คือตัวสัญญานะ ตัวสังขารปรุงแต่งอยากได้บุญได้บาปเนี่ย ตัวนี้เป็นตัวสังขาร แต่ตัวสังขารนี่แหละมันเกิดกับจิต พร้อมกับจิต ดับพร้อมกับจิต มีอารมณ์เดียวกันกับจิต แต่หลายคนบอกว่าจิตเป็นอีกอย่างหนึ่ง ก็ใช่ จิตมันเป็นอีกอย่างหนึ่ง เจตสิกเป็นอีกอย่างหนึ่ง แต่มันไปประกอบกันแล้วมันเหมือนกับว่า มีวัตถุเดียวกันกับจิต เกิดพร้อมกับจิต ดับพร้อมกับจิต มีอารมณ์เดียวกันกับจิต สุดท้ายก็ดับพร้อมกับจิต ไปอย่างเงี้ย บุญก็ไปอย่างนั้น เฮาบ่ฮู้จักดอก แต่ว่าพระพุทธเจ้าเพิ่นเว้าไว้ว่า คนเกิดมาทำบุญและบาปทั้งสองอย่าง บุญและบาปนั้นจะเป็นสมบัติของเขา เขาจะพาเอาบุญและบาปนั้นไปด้วย บุญและบาปนั้นจะเป็นสมบัติติดตามเขาไปเหมือนเงาตามตัวอย่างนี้ แล้วเราก็ยังไม่รู้ว่ามันจะไปยังไง แต่ถ้าวันใดก็ตาม ถ้ามันมีบุญมีบาป มันก็ต้องไปกับเรา แต่ว่าเราที่ได้ทำบุญ ที่มีวัดวาศาสนา มีหลักคำสอน มีพระรัตนตรัยอยู่เนี่ยนะ ที่เราพูดอะ พุทธังสรณังคัจฉามิ ธัมมังสรณังคัจฉามิ สังฆัง นี่คือพระรัตนตรัย พระก็ต้องไหว้สิ่งเหล่านี้ โยมก็ไหว้สิ่งเหล่านี้ ถ้าพระไม่ไหว้สิ่งเหล่านี้ เรายังไม่ดีอะ เราเป็นลูกชาวบ้าน พ่อแม่อนุญาตให้มาบวชเฉยๆ แต่ตอนนี้ยังฝึกอยู่ ถ้าฝึกได้ดี มันก็อาจจะไปเกิดในที่ดี มันยังไม่หมดนะ ยังไม่หมดกิเลสดอก ไอ้ใครที่หมดแล้วก็สาธุอนุโมทนา อย่างเราเนี่ยไม่ไป อาตมาก็เลยว่า ท่านพระครูศรีตาย ห้ามไปถ่ายรูปแล้วห้ามมาโพสต์ลงเด้ ว่าวันนี้ไปงานพระครูศรี ส่งหลวงพ่อพระครูศรีไปนิพพาน พะนะ บวชจนหัวล้าน กิเลสยังบ่เมิด แต่ว่ามันพอทนได้นะ พอทนได้ พอทนได้ก็ทนได้เพราะอันนี้แหละ ทนได้เพราะกฐินเนี่ย พระอยู่ในวัดหกองค์ เณรองค์เดียว ปีอาตมาบวชน่ะนะ เจ้าอาวาสบ่รับ สิให้พระใหม่รับ เพราะเจ้าอาวาสบ่มีหมู่ สิดึงพระใหม่ไว้ พระใหม่ก็บ่มีผู้รับ ก็โยนมาให้อาตมา ให้หม่อมรับผู้เดียวซะ พัฒนา ที่จับฉลากก็บ่เอา อาตมาก็เลยคิด เอ๊ะ เขาก็บ่เอาจักคน อาจารย์เพิ่นก็สิให้เฮาอยู่นำบัดนี้ ก็เลยคิดแบบใหม่ว่า โอ้ย รับกฐินมันตายอยู่บ่วะ บัดเฮารับแล้ว สึกบ่ได้เด้พะนะ เอ้า คือว่าจั่งซั้นเนาะบัดนี้ สึกบ่ได้ พุ้น สิไปสึกได้ก็เดือน 4 เพ็งพุ้นน่ะ เดือน 4 เคิ่งพุ้นน่ะ จั่งสิสึก ว่าซั่นว่า เอาไปมา พอแต่ฮอดยามนั้นมา เพิ่นก็เฮ็ดนี่แหละ เฮ็ดศาลา เฮ็ดกุฏินี่ ก็ไปหาแนวมาสร้างกุฏิ สร้างกุฏิแล้ว เจ้าอาวาสย้านตายบัดเนี่ย ซั้นบ่ย้ายวัด เจ้าอาวาสสิตายพะนะ จะแม่นผู้ใดว่า เอาปล่อยให้เฮาอยู่ผู้เดียวบัด มันจะรอวะ จนปานเนี่ยแม่ออกเอ้ย สิหนีมาอยู่เมืองเลยก็ ปาวัดถิ่มเด้ วัดฮ้าง จนปานนี้ยังบ่ทันมีเจ้าอาวาสอยู่ คิดเบิ่งดู อันตอนมื้อสิมาคุยกันกับแม่ออกจั่งซี้ล่ะ ระหว่างข้อยอยู่บ้านข้อยสึก กับข้อยหนีเจ้าสิเอาอันใด แม่ออกก็โยนขึ้นมา แล้วแต่สิเฮ็ดพะนะ คิดเบิ่งดูบัดเนี่ย ก็หนีจากพุ้นแล้ว ตอนนั้นพรรษา 4 พรรษา 4 ออกแล้ว มาอยู่เมืองเลย มาอยู่บ้านติ้วนะ มาเรียนอยู่ 4 ปี 5 ปีพุ้นเด้ จั่งย้ายออกจากบ้านติ้วไปอยู่ชลบุรี ตอนนี้กลับมาเพิ่งได้ 22 ปี 23 ปี มาตั้งแต่ปี 46 โดนบ่ บ่โดนปานใด ก็เลยได้มาอยู่บ้านเฮานี่แหละ มาอยู่นะ ก็เลยมาทำงานแบบนี้ เฮ็ดจั่งใดจั่งสิไปเทศน์ให้แม่ออก เข้าวัดเข้าวา บ่เข้าวัดก็บ่เป็นหยัง แต่ขออย่างเดียวให้มีลูกดีหลานดี แต่ทีนี้เดี๋ยวนี้มันกำลังลูกหลานกำลังสิบ่ดี เฮาบอกก็บ่ได้ บอกก็มีแต่สิมาฆ่ามาตีเฮา เห็นบ่ ให้เงินจัก 300 แหน่ว่าซั่น แม่ก็บ่มี เอาค้อนเสียงไว้ทางหลัง สิให้หรือบ่ให้พะนะ ขอดีๆ แล้วเด้อ ว่าซั่นว่า มันติดยาบ้า เป็นแนวนั้น แต่แม่นบ้านเฮาบ่มีก็ดีไป แต่แม่นมีก็ ผู้ใดมีก็ กูบอกมึงแล้วว่าบ่เฮ็ด บ่เฮ็ด เป็นแต่นั้นแนว ไห้ย้อนลูก ไห้ย้อนหลาน เป็นแนวนั้น บ่ทันโดนก็ได้ยินเสียงตำรวจมาแล้วบัดนี้ เป็นแนวนั้น เพราะนั้นถ้าเฮามีบุญดี มีศีลดี ก็สิได้ลูกได้หลาน ได้แต่แนวดีๆ มาอยู่นำเฮา คันมันบ่ทันดี อย่าฟ้าวไปเสียสะเดาะเคราะห์เด้อ อย่าฟ้าวไป นี่จะไปหาเสีย ตัสสะทายาโทภวิสสามิ อาตมาตัดให้แล้วนะโยมจ๋า คือสิมันตัดง่ายปานนั้น นี่ไปหาเสียปานนั้น หาลางเทื่อเขาก็ไปดูให้ เจ้าสิบ่ซื้อพอไว้ติพะนา หมอดูก็ได้ อันฉันสิซื้อ 1,000 2,000 มันสิประสาหยังแม่นบ่ เฮาอุตส่าห์ซื้อให้แล้ว พ่อก็ตายคือเก่า แม่ก็ตายคือเก่า ตั๋วเอาเงินเฮาซ้ำ เพราะฉะนั้นอย่าเจอหลาย อย่าฟ้าวไปเสียเร็วปานนั้น มันอยู่กับเฮาน่ะ ชีวิตน่ะ ที่ตายมันก็เป็นเรื่องของเฮา ที่เฮ็ดบุญก็เป็นเรื่องของเฮา เฮ็ดบาปก็เป็นเรื่องของเฮา แต่ฟังเทศน์นี่ฟังให้มันเข้าใจ ฟังแล้วเฮาเฮ็ดอิหยังก็ตาม ดีก็ตาม ชั่วก็ตาม มันเป็นของเฮา ถ้าเฮาเข้าใจถูก เฮาเฮ็ดถูก มันก็สิเป็นของเฮาในทางที่ดี เพราะฉะนั้นการฟังเทศน์ก็คือทำจิตให้เลื่อมใสละ สุดท้ายเลื่อมใสในพระรัตนตรัย พระรัตนตรัยนี่ไม่มีผิดนะ พระพุทธเจ้าพูดคำไหนเป็นคำนั้น พระธรรมคำสอนที่พระพุทธเจ้าตรัสเนี่ยเป็นของจริงนะ ส่วนพระสงฆ์ผู้ปฏิบัติตามของจริงก็ได้ของจริง เพราะฉะนั้นเมื่อเรามีศาสนา มีวัดวาศาสนาก็ได้ฟังเทศน์ฟังธรรมอย่างนี้แหละ ถึงมันจะน้อยแต่เรามั่นใจได้ 100 เปอร์เซ็นต์ว่าเราต้องได้เกิดเป็นคนแน่นอน ถ้าหากว่าเรามีศีล เพราะพระพุทธเจ้าบอกนะ สุดท้ายนะ สุดท้าย ทานังทัตตวามหาโภโค คนมีโภคะมากเพราะการให้ทาน สีเลนะสุคตูปโค จะเข้าถึงสุคติได้เพราะมีศีล สุคติคืออย่างน้อยต้องเป็นคน ภาวนายะจะนิพพาติ จะดับโลภะโทสะโมหะได้ ก็ด้วยการทำให้มันมีมันเป็น แปลทับศัพท์แปลว่าภาวนา อิจเจวะมนุสสาสถะ พระพุทธองค์ทรงสอนอย่างนี้แหละ นี่คือวิธีทำที่เราทำอยู่ปัจจุบันนี้ก็เหมือนกัน พระก็ทำเหมือนกัน พระก็ถ้าไม่มีศีลพระจะอยู่ไม่ได้เลย โยมจะไม่มาวัด โยมจะไม่สนับสนุน เป็นแบบนั้น แต่เพราะพระไม่มีอะไร ต้องมีความประพฤติดี มีความประพฤติชอบ ให้โยมชาวบ้านได้ศรัทธาเลื่อมใส ถ้าพระไม่มีศีล โยมจะซื้อจักรยานถวาย อาตมาพูด เป็นหยังจั่งถวายจักรยานหลวงพ่อ สิถีบออกจากวัด เป็นอย่างนั้น ถ้าเป็นเช่นนี้ไปไสก็ไป พะนะ จะมาอยู่นี้ เป็นจั่งซั้นบ่ นั่นแหละ เขาถีบออกจากวัด เขาไล่ออกจากวัด ที่เป็นอย่างนั้น พระจะต้องมีศีล ถ้าบ่มีศีลอยู่บ่ได้ อยู่ลำบากนะ เพราะฉะนั้นอนุโมทนาบุญกับชาวบ้านนาแกเนาะ ผู้ที่ได้ทำบุญกฐิน เอาละ พระอาจจะไม่ครบ แต่ว่าในศาสนาท่านพูดเอาไว้ว่าแม้จะอยู่รูปเดียว โยมไทบ้าน โยมละแวกเนี้ย ก็ถวายเป็นสงฆ์ แต่เมื่ออยู่รูปเดียว เมื่อถวายเป็นสงฆ์เนี่ย เพราะฉะนั้นกฐินเนี่ยเป็นของสงฆ์นะ แต่ว่าวิธีทำก็ต้องไปหาสงฆ์ให้มาครบ ถ้าไม่ครบสงฆ์จะไม่เป็นกฐิน จะอยู่รูปเดียวสองรูปก็ตาม แต่ถ้าอยู่ห้ารูปไม่ต้องไปหาที่อื่นมาก็ได้ ก็ครบ หรือจะหาที่อื่นมาก็ไม่เป็นไร เนี่ยนะ เพราะนั้นก็ไม่ใช่ง่ายหรอกที่จะทำได้ โยมมีอาจารย์พระครูดมวรานุวัฒน์ ท่านก็พาพวกเราทำทุกๆปี อาตมาก็มาเกือบทุกปี ก็มาเพื่อจะให้ความรู้อันนี้แหละนะ มาร่วมงานเพื่อให้งานมันสำเร็จลุล่วงไปได้ด้วยดี สุดท้ายอนุโมทนาบุญทุกๆบุญที่เกิดขึ้น ไม่ว่าบุญนั้นจะเกิดจากทาน จากศีล จากภาวนา ที่ทุกท่านทำมาจนครบถ้วน บริบูรณ์พร้อมมูล จงเป็นสิ่งเกื้อกูลให้ชีวิตและครอบครัวของท่านทั้งหลาย ได้มีความสุขทั้งกายและใจ ปราศจากทุกข์โศกโรคภัย ท่านจะทำการใดๆ ก็ขอให้มีแต่ความเจริญรุ่งเรืองก้าวหน้า เจริญด้วยอายุ วรรณะ สุขะ พละ โดยทั่วกันดังแสดงมาพอสมควรแก่เวลา เอวังก็มีด้วยประการฉะนี้ สาธุ